డౌట్ కొడుతున్న ఈ 28 నియోజకవర్గాలపై జగన్ స్పెషల్ ఫోకస్. ఏపీలో మరోసారి అధికారంలోకి రావాలని జగన్ భావిస్తున్నారు. వైనాట్ 175 అన్న నినాదంతో ముందుకు సాగుతున్నారు. రాష్ట్ర వ్యాప్తంగా పెద్ద ఎత్తున అభ్యర్థులను మార్చారు. అటు విపక్షాలు కూటమిగట్టాయి, బలమైన అభ్యర్థులను బరిలో దించుతున్నాయి. ఈ నేపథ్యంలో జగన్ ప్రత్యేక వ్యూహంతో ముందుకు సాగుతున్నారు. రాయలసీమలో ఎట్టి పరిస్థితుల్లో పట్టు తగ్గకూడదని భావిస్తున్నారు. కోస్తాతో పాటు ఉభయ గోదావరి, ఉత్తరాంధ్ర జిల్లాలపై ప్రత్యేకంగా ఫోకస్ పెట్టారు. ముఖ్యంగా 68 అసెంబ్లీ నియోజకవర్గాలపై ప్రత్యేకంగా దృష్టి సారించారు. గత ఎన్నికలలో 151 స్థానాలలో వైసీపీ గెలుపొందింది. ఏకపక్షంగా విజయం సాధించింది. తెలుగుదేశం పార్టీ 23 స్థానాలకు పరిమితమైంది. జనసేన ఒకచోట విజయం సాధించింది. అంటే ఆ 24 స్థానాలతో పాటు 10,000 కంటే తక్కువ మెజారిటీ ఉన్న స్థానాలు 44 వరకు ఉన్నాయి. అటు విపక్షాలు గెలిచిన సీట్లతో పాటు తక్కువ మెజారిటీ దక్కిన స్థానాలను కలుపుకుంటే 68 అసెంబ్లీ సీట్లు అన్నమాట. అయితే ఈ 44 స్థానాలలో 5,000 కంటే తక్కువ మెజారిటీ సాధించిన స్థానాలు 12 ఉన్నాయి. మరో 32 ఎమ్మెల్యేలు 5,000 నుంచి 10,000 మధ్య మెజారిటీ దక్కించుకున్నారు. ఈ 28 స్థానాలను కాపాడుకోకపోతే అధికారానికి దూరం కావడం ఖాయమని జగన్ ఒక నిర్ణయానికి వచ్చారు. అందుకే వాటిపైన ప్రత్యేకంగా దృష్టి సారిస్తున్నారు. ముఖ్యంగా 5,000 కంటే తక్కువ మెజారిటీ వచ్చిన 12 నియోజకవర్గాలలో వైసీపీ అపాయంలో ఉన్నట్లు తెలుస్తోంది. ఆ నియోజకవర్గాలను ఒకసారి పరిశీలిస్తే విజయవాడ 25, తిరుపతి 708, పున్నూరు 1,112, నెల్లూరు సిటీ 1,988, తణుకు 2,195, నగరి 2,708, కొత్తపేట 4,038, ఏలూరు 4,072, యలమంచిలి 4,146, తాడికొండ 4,433, ప్రతిపాడు 4,611, జగ్గయ్యపేట 4,778 ఓట్ల మెజారిటీ మాత్రమే వైసీపీకి దక్కింది. 10,000 లోపు మెజారిటీ దక్కించుకున్న స్థానాలను పరిశీలిస్తే రామచంద్రపురం 5,168, మంగళగిరి 5,337, కర్నూలు 5,353, ముమ్మడివరం 5,547, శ్రీకాకుళం 5,777, మచిలీపట్నం 5,851, విజయనగరం 6,417, నర్సాపురం 6,436, ప్రతిపాడు 7,398, తాడిపత్రి 7,511, విజయవాడ వెస్ట్ 7,671, పెడన 7,839, పీలేరు 7,874, అనకాపల్లి 8,169, చిలకలూరిపేట 8,301, బొబ్బిలి 8,352, భీమవరం 8,357, కాకినాడ రూరల్ 8,789, సంతనోతలపాడు 9,078, కైకలూరు 9,357, భీమిలి 9,712, వేమూరు 9,999 ఓట్ల మెజారిటీ మాత్రమే దక్కింది. అందుకే ఈ 34 నియోజకవర్గాలపై జగన్ ప్రత్యేకంగా దృష్టి పెట్టినట్లు సమాచారం.